ครับ วันนี้เฮาจะมาศึกษาภาษาล้านนาก่อนนะครับ ภาษาล้านนารุ่นเก่าครับ โทษทีนะ ภาษาล้านนาตี้มันยุคต้นๆ ของภาษาล้านนาน่ะ อันสมัยอัน 300-400 ปี๋มาแล้วนะครับ อันเฮานับตั้งแต่แรกนะ ก็อันว่ามันมีหลักฐานปรากฏอยู่ว่าอันตี้บันทึกของอันตี้วัดจ๊างก๊ำของเมืองน่านนะครับ ตี้เป๋นอักขระล้านนานะ เป๋นตี้มันลงอยู่ในหลักศิลาจารึกนะครับ เฮาก็ต้องนับว่านั้นมันเป๋นจุดเริ่มแรกอะ ถึงแม้ว่ามันอาจจะเกิดมาก่อนนั้น ก็เฮาก็มันบ่มีหลักฐานหยังมาอู้ครับ หันก่อ ตั้งแต่อันพญามังรายอะ เปิ้นมาตี๋เมืองอันละปูนแตก โอเคนะ ละปูนนี่มันเป๋นจาวมอญเนาะ สมัยก่อนนะครับ เปิ้นก็เอาตั๋วอักษรมอญมาพัฒนากั๋นนะครับ แล้วก็มา โอ้ อันนั้นมันรุ่นปี๋ 18 แล้วนะครับ หันก่อ 18 19 เลยมา โอ้ 18 19 เลยมา จ๋นมากว่าอัน มาปะอัน มาปะไอ้หลักฐานไอ้ภาษาล้านนาตี้อันวัดจ๊างก๊ำนะ หันก่อ เป๋นครั้งแรกนะ หันก่อ ถึงแม้ว่าอันก่อนหน้านั้นนะ สมัยนั้นนะ ก่อนหน้าประมาณปี๋ 19 เนี่ย หันก่อ อันตั๋วอักษรสุโขทัยอะ เปิ้นก็มาอันพระขามครับ ตี้มันมา เปิ้นอันพระเปิ้นก็เอามาเผยแพร่กั๋นตี้อันละปูนเจียงใหม่นะครับ เฮาก็ไปปะตี้วัดอันพระโขงนะครับ วัด บ่ใจ้ โทษที วัดอันพระยืนนะครับ วัดพระยืนละปูน หลักศิลาจารึกก็มีตั้งอยู่หั้นนะครับ หันก่อ เป๋นตั๋วหนังสือพระขาม อักษรสุโขทัยนะครับ แล้วก็มีอันวัดจ๊างมั่นเจียงใหม่นะครับ หันก่อ ต่อมานะครับ มันก็ปะตี้วัดเจียงมั่นอยู่ หันก่อ ก็อันเจียงใหม่อะเป๋นตั๋วหนังสือพระขามนะครับ เปิ้นก็บันทึกเรื่องราวต่างๆ นะครับ แต่อันจาวล้านนาเปิ้นก็บ่ได้ใจ๊นะครับ ตั๋วหนังสือพระขามนะ มันก็อันตั้งแต่อันปี๋อัน 91 นะครับ อันตี้อันเปิ้นบันทึกไว้อันในหลักศิลาจารึกของอันเมืองน่าน วัดจ๊างก๊ำนะ หันก่อครับ หลังจากนั้นมามันก็มี เปิ้นก็เอาอันภาษาอันอักษรอันของเมืองน่านนะ หันก่อ เป๋นอันเป๋นอักษรธรรมนั่นนะครับ หันก่อ อักษรธรรมบาลีอะ ซึ่งมาพัฒนามาจากอันตั๋วหนังสือมอญนะครับ หันก่อ อักษรมอญนะครับ หันก่อ อันตั๋วพระขามนี่มันพัฒนามาจากตั๋วอักษรอันขอมครับ ไอ้ก็อันขอมหรือมอญมันก็มาต้นมันเป๋นอันมาจากอันปาละวะเหมือนกั๋นทั้งหมดนะครับ โอเคนะครับ แต่ของเฮาเนี่ยมันใก้มาตางมอญเพ่นะครับ มันก็เพราะฉะนั้นภาษาเนี่ยมันก็จะไป มันก็จะมาตางมอญเพ่นะครับ หันก่อ โอเคนะครับ เอา เฮาประวัติมันก็อู้มาก็หลายแล้วนะครับ หันก่อ ทีนี้เฮามาอู้เถิงอันต่อมานะ ต่อมาเถิงอันภาษาจาวบ้านเนี่ย ภาษาล้านนาจาวบ้านเฮานี่นะครับ หันก่อ หลังจาก 2091 อะ ตี้อันวัดเมืองน่านนะครับ วัดจ๊างก๊ำเมืองน่านนะครับ ตอนนั้นมันก็พบหลักฐานนะครับ แต่เปิ้นบ่ได้บันทึกประวัติว่าอัน พ.ศ. หยังเป๋น พ.ศ. หยังนะครับ มันก็จะเป๋นอันตั๋วหนังสืออันตี้เปิ้นใบลานน้อยๆ แต่แป๊บน้อยๆ ปั๊บอันตำฮายานะครับ ตำฮายานะ ใผมีก็เก็บไว้นะครับ อันนั้นน่ะคืออันภาษาล้านนา อันภาษาจาวบ้านล้านนายุคต้นๆ นะครับ คือประมาณ 300 ถึง 500 ปี๋นั่นแหละ แต่มันจะต้องเกิดหลังอันของอันวัดจ๊างก๊ำครับ มันก็บ่ใจ้ว่าอัน อาจจะเกิดก่อนก็ได้นะครับ มันก็พัฒนากั๋นมานะ แต่เฮามันหลักฐานเฮามาปะอย่างอั้นนะ หันก่อ เฮาไปกอยอันหลักฐานเนี่ยนะ วันนี้จะอู้เถิงไม้เกือนะครับ ไม้เกือ เฮาไปกอยเลยนะครับ หันก่อ ไม้เกือโบราณเปิ้นไหนมาเนี่ยนะครับ ก่อนเฮาจะหัน เฮาอู้เถิงไม้เกือเนี่ย ผมจะอ่านหื้อฟังนะครับ อันนี้อันภาษาอันล้านนายุคต้นๆ นะครับ ในอันปักกะเตินในอันแต่แป๊บตำฮายานะครับ เนี่ย ใผมีก็เก็บไว้นะครับ เอามาอ่านนะครับ รุ่นนี้มันยังบ่มีไม้เยาะ ไม้ขอจ๊างนะครับ ไม้เอกไม้โทนะ หันก่อ เปิ้นมีแต่ไม้ซัดแล้วครับเนี่ย ไม้ซัดแล้วครับ หันก่อ ไม้ซัดไม้ก๋งนี่เปิ้นมีแล้วครับ มันมีหมดแล้วครับ ยกเว้นไม้เยาะกับไม้ขอจ๊างเนี่ยเปิ้นบ่มีนะครับ เพราะฉะนั้นก๋านผันเสียงท่าน ท่านก็ผันกั๋นเอาเองนะครับ แหม ผันก็คือ อันตั๋วบะเนี่ยเป๋นอักษรก๋าง หันก่อ อันตั๋วกะเนี่ยเป๋นอักษรต่ำ หันก่อ เนี่ย เปิ้นแยกกั๋นหมดมาตั้งแต่ปู๊นแล้ว ตั๋วกะเป๋นอักษรสูงนะ หันก่อ เป๋นตั๋วกะเป๋นอักษรต่ำนะ อันนี้ก็อาจจะเป๋นอันเปิ้นหื้ออันก๋ำหนดมานะ ถ้าจะเป๋นเจ้าลื้อเนาะ ก็มาเจ้าลื้อหรือเจ้ายองก็บ่ฮู้นะ อันตั๋วกะนี่หันก่อ อันตั๋วกะนี่นะ อันเป๋นอันสำเนียงเจียงใหม่นะครับ ตั๋วกะนะ อันไตลื้อเปิ้นออกกะนะครับ เปิ้นก็เลยเป๋นอักษรสูงนะ ตั๋วกะ เนี่ย อันเนี้ยเปิ้นตั๋วกะนะ นั่นน่ะ กะ อันไตลื้อเปิ้นกะ กะนะครับ กะ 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 มันออกเป๋นต่ำลงมานะครับ หันก่อ มันก็เลยสับสนกั๋นไปหน่อยนะครับ เออ อันนี้เฮาอู้เถิงสำนวน สำเนียงเจียงใหม่ไจยวนนะครับ หันก่อ เนี่ย โอเคนะครับ เอาละ เฮามาอ่านเลยนะครับ หันก่อ อันเนี้ยมันตั๋วบะไม้กิ อ่านบิ เออ อ่านบิ เออ มันต้องบิอย่างเดียวนะครับ บิอย่างเดียว เออ หันก่อ บินะครับ บิ บิ อันนี้เหรอ อันนี้ตั๋วกะนะ ไม้เก๋านะ ไม้โก๋บาลีนะ หันก่อ อันถ้าเป๋นไม้โก๋บาลีมันบ่มีไม้ซัดนะครับ เวลาอันภาษาล้านนาเฮายุคต้นๆ น่ะ เปิ้นจะเอาไม้ซัดก๋ำกับไว้นะครับ มันเป๋นไม้ เพราะมันเกิดหลังอันภาษาอันเนี้ย อันหลังพระธรรม ภาษาธรรมล้านนาตี้เปิ้นบันทึกไว้ตี้วัดจ๊างก๊ำนะครับ วัดจ๊างก๊ำเมืองน่านนะครับ เป๋นภาษาจาวบ้านเปิ้นจะเอาอันไม้ซัดนะครับ หรือไม้ก๋งนะครับ ก๋ำกับไว้นะครับ หันก่อ ไม้ซัดนี่จะเจอนักนะ ไม้ก๋งนี่มันจะเจอน้อยนะครับ ส่วนเปิ้นจะเอาสองอย่างเนี่ย เอามาใส่อันเนี้ยนะ เป๋นไม้โก๋บาลีนะ มันเป๋นไม้เก๋านะ เก๋านะ หันก่อ ตั๋วนี้ตั๋วกะ อักษรต่ำนะครับ อักษรต่ำก็ต้องอ่านได้สามเสียงนะ จะเกานะครับ หันก่อ จะเก๊าก็เก๊า เออ ก็อาจจะบิเก๊า บิเก๊านะครับ อันนี้เหรอ อันนี้ก็อักษรต่ำ อ่านลิ้น เนี่ย ลิ้นเนี่ย อันนี้หันละ ลิ้น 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 บิเก๊าลิ้น หันก่อ อันนี้มันบ่มีอันไม้เยาะไม้ขอจ๊างนะครับ ท่านก็อ่านกั๋น หัดอ่านกั๋นไปคนเดียวนะครับ หื้อมันได้อันเนี่ย อันนี้ อันตั๋วปะ ไม้ อันนี้เนี่ย อันนี้อ่านว่า อ่านตั๋วปะ อ่านว่าปอง อ่านว่าป้อง อ่านว่าป้อง อ่านปองนะครับ บิเก๊าลิ้นปองเนี่ย ไม้ก๋อนะครับ หันก่อ เมื่อมีตั๋วงะนะครับ หันก่อ เปิ้นก็ตัดไม้กังบนออกเนี่ย ตั้งสมัยตั้งแต่อันโบราณมาแล้ว อันสังเกตดูตั๋วลุ่มนี่ครับ อันนี้จะไม้ก๋อตั๋วปะนะครับ หันก่อ อ่านว่าปอนะครับ ใส่ตั๋วงะลงไปแล้ว มัน เปิ้นก็ตัดไม้กังบนออกก็เป๋นปอง บิเก๊าลิ้นปองนะครับ หันก่อ ตั๋วนี้แหละครับ เลื่อนหน่อยนะครับ เลื่อนหน่อย เลื่อนหน่อยครับ อันนี้ตั๋วปะ หันก่อ อันมันลับมานี่ ถ้าจะเป๋นปากนะครับ ปาก โอเคนะครับ ปาก โอเคนะครับ ปาก บอ นะ บอ นะ กำว่าบอเปิ้นสมัยนั้นหันก่อ สมัยต้นๆ ยุคต้นๆ แล้วเปิ้นก็เอาตั๋วบะ ใส่ไม้กังบนตั๋วเดียวนี่แหละ หันก่อ เนี่ย บอนะครับ เปิ้น ความจริงมันจะต้องมีอะกั๋นจ้อนอยู่ลุ่มนะครับ เออ เอามันไปตรงกับบ่อน้ำบ่ออะหยัง มันเปิ้นก็เลยเอามันเป๋นตั๋วพิเศษเนี่ย นี่แหละ บอ มันเป๋นตั๋วพิเศษมาตั้งแต่ยุคต้นๆ เลยนะครับ ได้ อันนี้ได้หันก่อ ไม้ไก๋ตั๋วดะเนี่ย เปิ้นซัดอยู่ข้างบนเนี่ย จะอ่านใด อ่านใด อ่านได้ เออ อ่านได้ หันก่อ ปากบ่ได้ อันนี้ก็ลิ้น อันเนี้ย เออ อันเนี้ย โทษที เลื่อนไปหน่อย เลื่อนปุ้นเลื่อนเพนะครับ เอ้า อันนี้ตั๋วไม้ไก๋ตั๋วกะ เออ อ่านไก่ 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 มันอ่านได้สามเสียงนะครับ อ่านก็อ่านไก่นะครับ บ่ได้ลิ้นไก่ ฮะ ลิ้นไก่ลิ้นปองนะ ลิ้นไก่ลิ้นปองนะ โอเคนะครับ โอเคนะครับ ต่อไปนะครับ ต่อไป อันไล่กั๋นไปไล่กั๋นมานะครับ เพราะว่ามัน ถ้าเอาตั๋วน้อยไปแล้วท่านจะบ่หันนะครับ โอเคนะครับ อันนี้ไก๋ตั๋วสะ จะอ่านใสก็ได้นะครับ อ่านใส่ก็ได้ อ่านไส้ อ่านได้สามเสียงนะ อันนี้มันเป๋นอักษรสูงแล้วครับ หันก่อ แต่ถ้าอักษรต่ำนี่ก็ อักษรต่ำนี่อันเสียงสามัญแล้วก็เสียงโท เสียงตรี หันก่อ อักษรสูงอย่างตั๋วกะกับตั๋วสะเนี่ย อ่านสามเสียงเหมือนกั๋น ก็อ่านอันเสียงเอกนะครับ อันเสียงโทพิเศษแล้วจัตวาเนาะ ใสนะ ใสจัตวานะครับ เสียงเอกก็ใส่นะครับ อันเสียงอันโทพิเศษ โทเมืองเฮาก็แบบไตล้านนานะครับ แบบไตยวนล้านนา ก็ไส้ จะไส้ก็ได้นะครับ หันก่อ แต่อันกรณีบริบทนี่ต้องอ่านว่าใส่นะ ใส่อย่างนั้นน่ะ อันนี้เนี่ย หันแล้วยัง หันไม้เกือแล้วยัง อันเนี้ย อันเนี้ย เนี่ย เปิ้นก็เป๋นไม้เก๋อเนี่ยแหละครับ ไม้เก๋อกับไม้เกือเนี่ยมันใจ๊ร่วมกั๋นนะครับ สมัยนั้นหันก่อ ถ้าเป๋นลื้อกับอันไตยองเปิ้นก็อ่านใส่ ใส่ ใส่เก๋อ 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 ใส่อะหยังก็ว่าไปนะครับ หันก่อ ใส่เก๋อ เก๋อนะ เก๋อหันก่อ แต่ถ้าเป๋นอันไตยวน เปิ้นออกเสียงเกือนะครับ ใส่เกือปอตัด อันนี้ปอตัดนี่มันตรงตั๋วแล้วนะ โอเคนะครับ ปอตัด ปอตัด ตั๋วต่อไปแล้วครับ อันนี้ตั๋วสะ หันก่อ ตั๋วหางนะอยู่เนี่ย ตั๋วญะเนี่ย หางญะอยู่เนี่ย หันก่อ อันอากั๋นย่อนอยู่ข้างลุ่มเนี่ย ก็ต้องอ่านว่าอันปอตัด สะน้อย สะน้อยนะครับ อันนี้สะน้อย อันนี้มันเป๋นกำตี้เปิ้นเอามาผสมรวมกั๋นนะ สมัยนั้นเลยหันก่อ สะน้อย สะน้อย อันนี้ก็กิ๋น อันนี้กิ๋นละตรงตั๋ว หาย อันนี้ก็หายตรงตั๋ว กิ๋นหายตรงตั๋ว ไอ้สะน้อยนี่ก็จะต้อง ต้านก็จะหันใหม่ๆ ต้านก็ไปกึ๊ดเอานะครับ ว่ามันเป๋นอะหยัง เป๋นสะน้อยนะครับ สะน้อยนะครับ โอเคนะครับ อันนี้ได้ไปละ ไม้เกือนะ ตี้มาผ่อ อันหื้อมาผ่อนี่ก็คืออันอ่านหื้อผ่อไปได้นะครับ หันก่อ อยากจะเมือผ่อไม้เกือนี่นะ เปิ้นใจ๊ตวยกั๋นนะ ก็ไม้เก๋อกับไม้เกือน่ะ เกือกับเก๋อน่ะ อันนี้เกือนี่อ่านเกือได้นะ อ่านเกือ อ่านเกือได้นะครับ หันก่อ อ่านได้สามอย่างนะครับ หันก่อ ครับ ต่อไป กำต่อไปนะครับ เทศน์นะ ไล่เลื่อนนะครับ เลื่อนนะ เพราะว่ามัน โอ้ มันไหลได้ความจริงอะ โอเค แล้วก็ไหล โอเค ได้ละ โอเคละ ขยายใหญ่หน่อย เพราะว่ามัน เวลาอ่าน ต้านดูในมือถือแล้วมันจะบ่หันนะครับ อันเนี้ยเนี่ย อันนี้ตั๋วละ หันก่อ หางบะ หางบะ ไม้กู ลูบ ลูบ หันก่อ อันเนี้ยเนี่ย ลูบ หันก่อ อันนี้ตรงตั๋วแล้ว มันไปไหนบ่ได้แล้ว ดิ้นบ่ออกแล้ว ลูบ ลูบ หันก่อ ลูบ หันก่อ อันนี้ลอ อันนี้ไม้เกือทำไร หันก่อ ไม้เกือตั๋วนะ หันก่อ นั่นๆๆ อันไม้เก๋อกับไม้เกือเนี่ยมันใจ๊ตวยกั๋นนะ ลูบเนื้อ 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 ลูบเนื้อนะครับ ลูบเนื้อ หันก่อ ไม้เกือนะครับ ลูบเนื้อนะครับ ถ้าเป๋น เปิ้น เป๋นยอง เป๋นไตลื้อ เปิ้นก็เน้อ แล้วก็เน้อ เป๋นเน้อ ลูบเนื้อ ลูบเน้อ ลูบ เป๋นเนื้อนะก็ลูบเนื้อ ลูบเนื้อ ลูบเนื้อ ลูบ ลูบ ลูบเนื้อ ลูบเนื้อนะครับ หันก่อ อันนี้ก็ อันนี้ตรงตั๋วนะครับ หันก่อ ตั๋วกะหางยาวนะก็ กะหางยาวเนี่ย มันไม้กิ ตั๋วงะ หันก่อ เนี่ย ตังลุ่มเนี่ย หันก่อ อ่านว่าคิงอะ อันนี้คิงอะ ลูบเนื้อคิงนะ หันก่อ เนี่ย เนี่ย หันก่อ อันนี้ลงอะ อันนี้ลง หันก่อ ลง ไม้ก๋งไป หันก่อ ไม้ก๋ง โอเคนะครับ ลงแลนะ ลงแล ตั๋วแลเปิ้นนะ หันก่อ เปิ้นจะเขียนขึ้นไปแล้วก็ตวัดเข้าไป แล้วยกเข้าไปสูงๆ แล้วตวัดมาเองนะครับ แล้วมันก็ยังมีเจออยู่ว่าตั๋วแลเนี่ย มันขึ้น มันยกไปหน่อย แล้วมันก็ม้วนมาทางซ้ายไปแล้ว แล้วก็เป๋นมนๆ แล้วก็ หันก่อ ก็มีสองแบบนะ ตั๋วแลนะครับ เพราะฉะนั้นตั๋วแลก็มีสองแบบนะครับ เวลาเจอแล้วก็จะบอกนะครับ โอเคนะครับ ต่อไปนะครับ เอาไม้เกือแถมตั๋วนึ่ง นี่ โอเคนะครับ อันนี้ผีนะครับ หันก่อ ผี อันนี้เนาะ อ่าน อันนี้เนี่ย อ่านเสือ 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 ผีเสื้อ เนี่ย ผีเสื้อ หันก่อ ผีเสื้อหลวง หลวงนี่เปิ้นเอาวะไปสะกดไว้ตังบนปู๊นนะครับ หันก่อ อันรุ่นเนี้ย จะเอาไว้อัน เฮาก็อธิบายบ่ถูกเนาะ อันเนี้ย เพราะว่ามันก็ผิดหลักอันไม้กั๋วนะครับ แต่เปิ้นก็เขียนกั๋นอี้มาตั้งแต่ต้นแล้วเนี่ยแหละ อันถ้าเฮาเอาตั๋ววะมาไว้ตังลุ่ม เอาตั๋วงะไว้ตังบน อธิบายถูกกับเขา เอามาไม้กั๋ว เปิ้น ปิ้นใส่ไม้กั๋ว แล้วมันอันตั๋ววะ มันอยู่ตางลุ่มเพ่ มันโล้นบรรทัด เปิ้นก็เลื่อนไปไว้ข้างตั๋วงะ เออ อันไหนมา อันอธิบายได้ อันนี้อธิบายบ่ได้แล้วครับ อันนี้เอาต๋ามเปิ้นว่าก็แล้วกั๋นนะ เปิ้นเขียนมาอย่างอี้ก็เอาแล้วไปน่ะ ผีเสื้อหลวงนะ ผีเสื้อหลวงนะ อันนี้ อันไม้เกือ ถ้าเป๋นยองหรืออันเป๋นไตลื้อ ผีเสื้อนะ ผีเสื้อ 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 ไม่ใช่ผีเสื้อนะ ผีเสื้อ ผีเสื้อ โอเคนะครับ โอเค ต่อไปนะครับ อันไม้เกือก็ไม้เกือแหมกำ หันก่อ โอเค เลื่อนมาหน่อยนะ มันบ่หัน เออ เนี่ย โอเคนะครับ อันนี้ นี่ อันนี้กี้ไม้เกือ หันก่อ เอา ตะกี้มันไม้เกือผีเสื้อนะครับ สระเออ นะ อันอักยอดหนึ่งลุ่มนะ ต๋อนนี้มันมีตั๋วสะกดนะครับ ตั๋วสะกดอ่านว่าอะไร เปิก เปิกนะครับ ถ้าเป๋นยองเป๋นลื้อ มันอ่านว่าเปิกนะ เปิก ถ้าเป๋นไตยวนเปิ้นก็อ่านว่าเปือกนะครับ เปือก เนี่ยมันก็คือสระเอือไม้เกือนะครับ หันก่อ เปิ้นใจ๊กั๋นอย่างอี้นะครับ เปือกนะครับ เปือกลม อันนี้ลม หันก่อ อ่านลมก็ได้ อ่านล่มก็ได้ อ่านล้มก็ได้ พวกนี้มัน กรณีนี้มันจะต้องอ่านว่า เปือกลม อันนี้อ่านแรง อ่านแล้ง อ่านแล้ง อ่านเปือกลมแล้ง หันก่อ มันจะต้องอ่านมาอี้ เปือกลมแล้งนะครับ หันก่อ อันนี้นะ อันนี้อ่าน รุ่นหลังๆ มาถ้าหัน เอ๊ะ อันนี้เปิ้นเขียนผิดก็เลยขีดใส่นี่นะ อันนี้มันเป๋นไม้เอกภาษาไทยอะ ไม่ใช่ไม้เยาะนะครับ ก็เลย อันนี้ก็เปือกนะครับ เปือกเนี่ย เปือกซ่อนนะครับ เปือกซ่อน อ่านสอนก็ได้ อ่านซ่อน อ่านซ่อน เออ โอเคนะครับ อันนี้ถ้าอย่าง เพิ่มมาทีหลังนะครับ ขีดใส่ทีหลังนะ เปือกซ่อนนะครับ เปือกซ่อนนะ โอเคนะครับ เปือกซ่อนได้อย่างใด เปือกซ่อนแล้วก็เปือกนะครับ หันก่อ เปือกซ่อน เปือกนะครับ อันนี้ก็เปือก หันก่อ ถ้าเป๋นยอง เป๋นไตลื้อก็เปิกนะ เปิก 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 เปิกขี้เหล็ก ขี้เหล็ก ขี้เหล็ก เปิกขี้เหล็ก เปิกขี้เหล็ก นะ เปือกเนาะ เปือกขี้ เนี่ย อันเนี้ยมีไม้กี่อย่างเดียว อ่านขี่ อ่านขี่ อ่านขี้ เปือกขี้ อันนี้เหล็กตรงตั๋วนะ เหล็ก เปือกขี้เหล็กนะครับ เปือกขี้เหล็ก อันนี้เหรอ เออ ยังมีนี่โผล่มาในตั๋วเนี่ย หันก่อ อันนี้เผือกนะครับ ถ้าเป๋นยองก็ไตลื้อก็เผือกนะ เผือก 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 กิ๋นเผือก เผือกนะครับ เผือก หันก่อ เออ ขี้เหล็กเผือกนะฮะ ขี้เหล็กเผือก ขี้เหล็กเผือก โอเคแล้วก็หันก่อ เอาละ สระเอือไม้เกือเนี่ย หันก่อ เอาหันละ เอาต่อไปนะครับ ต่อไป ต่อไปมันมีตั๋วสะกดอะไรไหม เออ เนี่ย อันไม้เกือนะ ไม้เกือนะ ไม้เกือนะ อันนี้มันเป๋นไม้เกือแล้วนะ ปกติมันมีตั๋วละ ตั๋วนี้นะครับ หันก่อ ถ้ามันมีตั๋วละอี้เหรอ อ่านเดือ อ่านเดือนะครับ อ่านเดือหรืออ่านเดื่อ ไม้อันบ่เดือนะ บ่เดือ อ่านเดือก็ได้ อ่านเดื่อก็ได้ อ่านเดือก็ได้นะ อ่านเดือ อ่านเดือ อันนี้พอดีเปิ้นอัน เอาเป๋นสระเอือน่ะ เป๋นสระเอือ เปิ้นเอาตั๋วนะสะกดอยู่ตรงบน เปิ้นเขียนเป๋นตั๋วละแตนน่ะ เปิ้นเขียนตั้งแต่สมัยนั้นแล้วครับ เออ ตั้งแต่ต้นภาษาล้านนาแล้วนะครับ หันก่อ บ่ใจ้ว่าใผมากำหนดได้นะครับ เพราะว่าอันรุ่นนี้เปิ้น มันเป๋นยุคต้นๆ นะครับ เปิ้นก็กำหนดกั๋นมา ก็ตั้งแต่อันนิยมกั๋นมาอย่างอั้นแหละ หันก่อ อันนี้เดือนนะครับ เดือน เดือน เดือนนะครับ ไม้เกือนะครับ อันนี้ไม้เกือ สังเกตนะครับ เปิ้นใจ๊ไม้กินะครับ เปิ้นบ่ใจ๊ไม้เกือนะครับ สระเอือน่ะ เออ เปิ้นบ่มีนะครับ เอาไม้เกือ เอาไม้เกือมาใส่ บ่ใจ้นะครับ บ่มี เปิ้นมีไม้กิแล้วก็ต้นๆ แล้วไม้กิแล้วก็เดือนน่ะ เดือนไฟ เดือนไฟ อันนี้ตรงตั๋วละ ไม้ไก๋เปิ้นอย่างอี้นะครับ หันก่อ เปิ้นขึ้นไปจะหน้อยนะครับ หันก่อ แล้วเปิ้นม้วนเข้ามาตางในหน้อย เปิ้นบ่หื้อมันไปไก๋ หันก่อ บางฉบับนะครับ ต๋ำรายาบางฉบับเปิ้นก็ ไม้ไก๋เปิ้นก็ขึ้นมาอี้แล้วก็ขึ้นไปอี้แล้วเปิ้นตวัดออกไปตางนอกก็มีนะครับ โอเคนะครับ เปิ้นก็ได้สองแบบนะครับ ไม้ไก๋เปิ้นนะครับ อันนี้ไม้ไก๋นะ ไฟนะ ไฟ อันนี้เหรอ ต่อไปนะครับ อันนี้เนี่ย ไม้แก๋ตั๋วมะ เออ ไม้แก๋ตั๋วมะ มีไม้ซัดอยู่ข้างบน เออ แสดงว่าอ่านแมก็ได้ อ่านแม่ก็ได้ อ่านแมก็ได้ เดือนไฟแม่นะครับ ต้องแม่นะ แม่นะครับ เป๋นแม่แล้วนะ หันก่อ แม่ อันนี้ตั๋วละไม้กู หันก่อ ลู อันไม้ซัดนี่มันแตนตั๋วอันสะกด คือตั๋วกะ อันตั๋วกะ แตนตั๋วกะอยู่ตรงข้างๆ เนี่ย ก็เป๋นตั๋วสะกดน่ะ ป๋นลูกนะครับ ลูกอ่ะ ลูกอ่ะ แม่ลูก อันนี้มันนั่น ไอ้แม่ อะเนี่ย อะกัญญอนนะ แล้วก็หาสะกดนะ จะอ่านออนก็ได้ อ่อนก็ได้ อ้อนก็ได้ อันนี้เปิ้น กรณีนี้เปิ้นเอาไม้ก๋งใส่ ต้านจะใจ๊ไม้ก๋งหรือไม้ซัดก็ เปิ้นก็ใจ๊ได้สองแบบนะครับ จะใจ๊ไม้ก๋งใส่ใช่ไหม อ่านออนก็ได้ อ่านอ่อน อ่านอ้อนก็ได้ เป๋นแม่ลูกอ่อน แม่ลูกอ่อน โอเคนะครับ ต้านก็คงจะไปหัดอ่านกั๋นได้แล้วนะครับ อันนั้นสมัย อัน ไอ้ตำฮายาน่ะ ใผมีก็เอามานั่งหัดอ่านครับ ต้านละจะได้ฮู้ว่า อ๋อ นี่เลย ต้นหนของอันภาษาล้านนาแล้วก็ ตี้เฮียนกั๋นปัจจุบันเนี่ยมันเล่ากั๋นมานะ ก็เปิ้นฮ้องว่ามุกกปาฐะกั๋นมากี่ตลบแล้วครับ 20 30 40 ตลบแล้วนะครับ หันก่อ ตั้งแต่ไอ้ 300 400 ปี๋มาน่ะ 40 30 40 ตลบแล้วนะครับ หันก่อ อันนี้หันก่อ แล้วมันก็มาเถียงกั๋นปัจจุบันว่าอันนั้นถูกไม่ถูก เออ ผมบ่เอานะครับ ผมเฮียนมาจากเก๊าเหง้าเนี่ย เฮียนมาจากเก๊าเหง้าเนี่ย โอเคนะครับ อันนี้คือเก๊าเหง้าของภาษาล้านนานะครับ โอเคนะครับ ต่อไปนะครับ กำ อันนี้กำสุดท้ายแล้ว โต้ษที ไหล่หากั๋นหน้อย เพราะว่ามันขยายครับ อันนี้ยาเนี่ย โอ้ ยา ตั๋วยะนะ อ่านยาก็ได้นะครับ อ่านยาก็ได้ อยู่ยาอย่างอยากเนี่ย ก็เขียนอย่างอี้ แล้วก็อยู่อย่างอยาก มันบ่มีไม้เยาะไม้หยังแล้ว อยู่ยาอย่างอยากนะ เปิ้นก็เขียนอย่างอี้ จะยาก็ได้ จะยาก็ได้ หันก่อ จะหยาก็ได้นะ อันนี้เหรอ อันนี้ตั๋วขะไม้ก๋าหาง อันตั๋วงะสะกดนี่นะ จะอ่านขางก็ได้ อ่านข่าง อ่านข้าง กรณีนี้อ่านว่ายาขางนะครับ ยาขาง อันยาขางก็คือยาไข้นั่นแหละ เป๋นขางนะ เป๋นขาง เป๋นไข้นะ อันเดียวกั๋นนั่นแหละ ไข้มา แล้วต่อไปนะครับ อันนี้ละ แถม อันนี้เนี่ย ไม้เกือหันก่อ ไม้เกือ เปิ้นมีตั๋วงะสะกดอยู่ตรงนี้หันก่อ จะอ่าน อันนี้เนี่ย มันเป๋นไม้เกือแล้วนะ มันเป๋นไม้กินะครับ ไม้กินะครับ อันนี้ อันนั้น ไอ้ตวัดอันนั้นบ่ใจ้นะ มันอยู่ตางบนปู้นนะครับ บ่ใจ้ บ่เกี่ยวกับอันนี้นะครับ เออ อันจะอ่านเตืองก็ได้นะครับ เพราะว่ามันอันตั๋วตะนะครับ เป๋นอักษรสูงอะ จะอ่านเป๋นอันเตือง จัตวาก็ได้ อ่านเตืองก็ได้นะ เสียงเอกนะครับ อ่านเตื้องก็ได้นะ เสียงโทพิเศษโทเมืองนะครับ หันก่อ หันก่อ อ่านได้สามเสียงนะครับ กรณีนี้อ่านว่าเตื้องนะครับ เตื้อง อันนี้เหรอ อันนี้อ่านตั๋วตะ หางยะเนี่ย ไม้เกี๋ยน่ะ สะกดด้วย โต้ษที สะกดด้วยตั๋วนะตังบน เปิ้นเขียนเป๋นตั๋วละแตน เตื้องเตียนนะ เตื้องเตียน ต้านหันยังครับ หันก่อ ครับ ครับ ต้านคงจะหันแล้วนะครับ วิธีอัน ไอ้ไม้เกือ ไม้เกือโบราณตั้งแต่เก๊าเหง้าแล้ว เปิ้นเขียนอันไม้เกือเนี่ย ไม้เกือกับไม้เกือเนี่ยมันใจ๊ร่วมกั๋นนะครับ แต่ถ้าเป๋นไม้เกือนะ เปิ้นมีก้าไม้กินะครับ บ่าเดี่ยวนี้อันรุ่นหลังๆ นะ ก็เอาไม้กือมาใส่เพื่อเอาไป ปุ้น เอาไปเทียบภาษาไทยปุ้นนะ นะครับ ต้านโปรดฮู้ไว้ด้วยนะครับว่า ต้นๆ ของภาษาล้านนาเปิ้นใส่ก้าอันมีไม้กินะครับ แบบตี้ประกอบเป๋นไม้เกือน่ะ เออ ไม้เกือ ไม้เก๋อน่ะ ไม้เก๋อน่ะ โอเคแล้ว มันเป๋นไม้เก๋อน่ะ แต่อันโบราณแต๊ๆ แล้วเปิ้นไม้เก๋อกับไม้เกือ มันใจ๊ร่วมกั๋นนะครับ มันใจ๊ร่วมกั๋นนะครับ เออ ก็เอาแล้วมันอ่านได้หลายแบบ อ่านได้หลายบริบทนะ ถ้าก็อ่านไปแล้วก็โอเคแล้วครับ ต้านคงเข้าใจ๋นะครับ บ่ต้องมาเถียงกั๋นนะครับ ถ้าไปเถียงก็ไปเถียงอันบรรพบุรุษของต้านปุ้นละ 300 400 ปี๋ตี้เปิ้นเขียนไว้ปุ้นว่า อันผมบ่ได้เฮียนไอ้แบบมุขปาฐะนะครับ บ่ได้เฮียนจากอันสำนักไหนมานะครับ เออ ผมเฮียนคนเดียวเนาะ ภาษาล้านนาเนี่ยครับ เฮียนจากเนี่ยละ จากอันตำฮาเนี่ยละ ตำฮาเก่าๆ เนี่ยละครับ หันก่อ อ่านเต็งอ่านเต็งอ่าน เห็นว่าอันเป๋นตั๋วนั้นตั๋วนี้ก็เต็งอ่านเต็งอ่าน แล้วก็ผ่อเอาเองนะ วิเคราะห์กั๋นเอาเองนะ อักษรสูง อักษรต่ำ ผันได้กี่เสียงกี่เสียง โอ้ อันบ่เหมือนอันตี้เปิ้นเฮียนกั๋น อันในอันสถานศึกษาเนาะครับ ตี้นั่นตี้เนี่ย เปิ้นจะใส่ไม้แล้วครับ กะ กา กิ กี กุ กู เกอะ เกอ กำ ไก๋ ไก๋ เก๋าอะ เอาไปจุ๊บว่าเลยเนี่ย ใส่ตุ๊กไม้อะ ใส่ตุ๊กไม้ ใส่ตุ๊กอักษรนะ โอ้ เป๋นปันๆ หมื่นๆ ตั๋วใช่ไหม แล้วจะจ๋ำได้ยังไงน่ะ เออ ไอ้ผมนี่เมานะครับ ผมนี่เมา ผมแบ่งเป๋นสองข้างเลย หันก่อ อักษรสูง อักษรต่ำ หันก่อ อักษรสูงนี่ผันได้สามเสียง ไอ้กา กา แล้วก็กา แล้วก็ก้า หันก่อ สามเสียงนะ แบ่งกั๋นคนละไปสามเสียง ตั๋วกะ อักษรต่ำ อา กะ เนี่ย กา แล้วก็ก้า แล้วก็ก๊า หันก่อ สามัญน่ะ โท แล้วก็ตี๋ หันก่อ เนี่ย เสียงอักษรต่ำ หันก่อ อักษรสูงก็ ก๋า เสียงจัตวา กา เสียงเอก ก้า เสียงโทพิเศษ หันก่อ เนี่ยก็แบ่งกั๋นตอนไหนมั้ย ท่านใค่ได้เสียงอะหยัง ท่านก็ผันเอาเลย แล้วก็บ่ต้องไปใส่ไม้แล้วก็ หันก่อ โอเคนะครับ ท่านก็คงจะฮู้แล้วนะครับว่าไม้เกือมันเป๋นจะใดนะครับ ก็วันนี้ก็เอาแค่นี้ก่อน วันอื่นๆ ก็จะอธิบายไอ้ไม้อื่นๆ ต่อไปนะครับ ครับ วันนี้เอาแค่นี้ก่อนนะครับ